아까 전에 택시 아저씨가 긁고 가가지고 일단 한번 문 댔는데 컴파운드로 약간 남아있거든요. 이거 없애겠습니다. 밑에가 좀 요것만 좀 잘 주면 될 것 같아요. 예전에 사놓은 컴파운드로 오늘 사고 난데 이렇게 정리를 했습니다. 이 밑에는 좀 많이 파여가지고 약간 남았는데 여기 좀 찍힌 거 하고 나머지는 다 정리가 돼서 다행입니다.